너도 마 나이 먹어 보면 느낄 거야 아씨 근데 나는 왜 못 느끼니? 소주 먹을 돈 있으면 내 돈 갚아 이 씨타 너 내 눈깔에 보이면 죽은 거 알았지? 싸울려나 봐요 죽으려면 무한 짓을 못하겠습니까? 이 씨발 새끼야 어? 야 왜 자꾸 돌아다녀 이 씨발 놈아 야 오늘 뭐야? 오늘 무서라 씨 오늘 무서라 야 뭐야 너는 우리 친구야? 야 친구야? 빨라 빨라고 빨라고 야 너 이리 와봐 얘 왜 너 싸우게? 아 영화 같네 좀 이리쎄 우리들이 다 얘네들 앞에서 무릎 꿇고 있겠다 야 야 싸움 잘해? 흠벼봐 어? 댕겨보라고 아 시바 막히다 시발 새끼 봐 방심하고 있는데 쳐? 꼼짝도 하지마 건들지 말고 너 어서 좀 놀았니? 시발 새끼야 어? 댕겨 에이 어이 야 이놈들아 선생님들이 공부를 해야지 니네가 깡패냐 쌈박지냐고 어? 깡패냐 어? 야 니네가 조폭이야? 야 조폭해서 이렇게 데려다 줄까? 데려다 줄까 이 새끼야 야 맛장 뜰래? 야 맛장 한번 뜰래 너 어? 저기요 아 뭐 좀? 뭐 좀?